যেখানে করিয়া কইছে আমার ফুয়া খাওয়াইবো। কইয়া আমি আর ও আল্লাহ তাআলা মারি রে ভাই। ও আল্লাহ তাআলা। ও কথাটা আমারে সব সময় আমার গেছে পরশুদিন রাইত ও ভাই মোকাবিলা আজকে বিচারো আইতাম। আমার ও ভাইরে বন্দি কইছি না কইতাম, রুবেল ভাই মানে তানরে কইছি আর কইতাম, আইয়া ওরে বিচারো বইতাম, ও ভাইরে কইতাম, আনিয়া বিচারো বইতাম না। ও এর হেরো তারা আজকে আইতাম, আর হেরো তারা কালকে রাত্রে বন্দি আমার ফুড়িরে বউরে কয়, বুলে, "তে তোর ফুয়ার চেতানি জারতাম পারিয়ার না বেআইনে।" আমি কইলে আমার বউরে উঠিয়া কিতা করতাম বান্ধিয়া থইলিতাম, তোমরা যে চেষ্টা করো, কেউ থাকলে ছুটাইয়া তার আনবা তারে। ও কথা আমি কইয়া ফোন কাটি। আর আজকে বিচার আইতাম ও ভাইরে লইয়া মোকাবিলা লইয়া মাতো, ও ভাইরে লইয়া মাতা। আর একজন মানুষ আমার লগে আইছেন, হেনতে লইয়া মাততাম বলা। আর ও হেরো কান্তা আমার। বাবা, তুমি কিলা আমারে বানাইয়া দিলা? ও রহিমা গো, 3 লাখ টাকা দায় আমার ফুয়া কিলা মারলায়। ও রহিমা, তুমি 3 লাখ টাকা দায় আমার ফুয়া কিলা মারলায়, তোমার ভাইয়ে। ও রহিমা, ও রহিমা, তুমি শান্তি হও। তুমি আরো জামাই লইবায়, 4 নম্বর জামাই লইবায়। তুমি 3 নম্বর জামাই লইয়া আমার ফুয়া মারলায়। আমার ফুয়া মারলায়। আপনার কে? বাবা, আমার ফুয়া। নাম কিতা জানো? আমার ফুয়া, তুই নাম বল বাবা। বিচার মানছে, বিচার করমু রুবেল ভাইরে লইয়া। হকলতা পাইবা। আর ও আমার ফুয়াটা তারা। বিচার ভাই যাইতাম, তারা মারিলি, 3 লাখ না দিলে ওইটা ফুয়া মারিলিতা। আমারে শেষ করিলিতা। আমি কিতা করমু এবলা কইলাম বুলে। এই, বুম নিচে করো। আমার ফুয়ারে তারেক রহমান বেচাও তোমার ওখানটা সুস্থ বিচার আমি চাই, আর কিচ্ছু চাই না। আমার সাক্ষী ও ভাই আছেন সামনে, আরেক ভাই আমার সাক্ষী আছেন, কাইল রাইত গিয়া কইছেন, গরু ভাই কইছেন বিচার। আমি কইছি রুবেল ভাইরে লইয়া আইয়া বিচার করমু, ও ভাইও কইছেন, "ও নয়, সুস্থ বিচার করি দিমু।" গেছে কাইল রাইতরে আমার বউরে বন্দি উঠিয়া কইছে, "তোমার ফুয়া নিতাইন না, ঠিক করতাম।" উঠিয়া কইছে, "তোমরা মারতে মারি ফালাই দেও, আমার থাকলে কি আনবা আমার ফুয়া?" ও, সরি। আমার বেআইনি বন্দি কয়, আর 25 বছর ফুড়ির বয়স, আর 16 বছরর ফুয়া জুরে বিয়া দিয়া তারা ঘরো হারাইয়া ও ব্যাপারটা আমার লগে করতা। আমি জানোর ডরে বাদে কাজী অফিস নিয়া বিয়া দিয়া আইছি আমি যে জামানত নামা দিয়া। আপনার কে? আমার ছেলে। বয়স তার হইলো 18 চলের, তারা লেখাইছইন 24 না কত। ঘটনাটা হইলো গিয়া, পয়লা তারা আইতে 4-5 মাস আগে আমার ফুয়াটা কইছইন, তারা ঘরো হারাইছইন। ও ফুড়ির মায়, আমার বেআইনে, ও ফুড়ির মায় আর ভাইয়ে ঘরো হারাইয়া দিয়া হরি গেছইন, মানুষ দিয়া আবার কইছইন বুলে, "তে তোমার ফুয়া আমার ঘরো হামাইছে, এবলা তোমার ফুয়া বিয়া দিয়া দেওয়া নাই, আমরা তোমার তান অত্যাচার করমু।" সাদার ভাড়া, ইনো মানুষ সাক্ষী আছইন। বাদে আমি কইছি বুলে, "তে আল্লাহর হালে দেও তুমি তাইন বিয়া, আমি তাইলে বিপদো পয়সা দিতাম না।" আমার বুলে 3 লাখ, 4 লাখ দিলেও যদি দিয়ান দিলা সমাধান দেই দিমু। আমি তো আমি গরিব মানুষ, আমি দিতাম পারতাম না, মেহনত করি বা খাই, ও বাইরে লিয়া ফাঁকার কামো আসলাম, ও আইছি তো বিয়া। আইয়া আল্লাহ প্রত্যেক দিন খালি দরবার, প্রত্যেক দিন দরবার, আগর উপর ফালাই ওখানে আমি বিয়া দিছি, আমার ও ভাইও আসলে ইটা সারাটা। বাদে আমি ও সম্মুখীন হইয়া বিয়া দিছি, কাজী অফিস পড়ে গিয়া বিয়া জমাটা তারা নকল কাগজ এখান দিছইন, তারা আসল খান রাখিয়া। প্রতিদিন আমারে কইন বুলে, "তে তোমার ফুয়া কিতা কথা, আমরা টেকা দেও, আর ফুয়া লইয়া চলতো না, ফুয়াটা দিয়া, তুমি তাই নেওয়ার আমার টেকা দেও।" আমি কই, "আমি গরিব মানুষ, খাইতাম কিলা?" আর একদিন বিচারও আইছে, আমার ও ভাই সাক্ষীও না হওয়ার বাদে বিয়াই, আমার ফুয়ার বউয়ে, আমার বউর গর্দনাত ধরি ঠেলা মারি বার করে দিছে। ও পাড়ার মানুষ সারা সাক্ষী। ও হালত ধরে আমি আছি, আপনারা আমার বিচার চাই, আর কিছু চাই না। আইনর আশ্রয় আমার।